네. 이번에 드릴 질문은 그 중년 남성들을 대표해서 네. 질문을 좀 드리도록 하겠습니다. 사실 인정하고 싶지 않은 부분이긴 하지만 네. 중년 그 남성들의 코골이 있지 않습니까? 네. 이 코골이도 혹시 알레르기성 비염과 관계가 있을까요? 관련이 있을 수 있습니다. 그래요? 네. 그 코골이의 원인은 그 종류가 많이 있는데요. 예. 일단은 비인강 부위에 살이 찌거나 부종으로 인해서 호흡기가 좁아지는 경우가 많습니다. 뭐 30, 40대 이후의 남성분들에게 흔히 나타나는 경우이고요. 네네. 아이들 같은 경우에는 아데노이드가 뭐 커져 있다던가 또 일반적으로 입 안에 구개 편도가 지나치게 큰 경우, 또 마지막으로 비염이나 축농증 등의 코 질환으로 비강 내가 좁아진 경우가 있는데요. 이 중에서도 비염이나 축농증이 증상이 심해서 그 비강이 좁아진 경우에는 그 비염, 축농증 등의 코 질환을 치료해 줌으로써 코골이가 많이 좋아질 수 있습니다. 아, 그렇군요. 네. 네. 예.